많은 코골이 환자들이 수술에 대한 두려움 때문에 방치하는 경우가 있다고 합니다. 이런 환자들에게 식약처에서 안정성과 효과를 인정받은 개인 맞춤형 수면 무호흡 치료가 희소식이 될 것 같습니다. 코골이 무호흡증은 수면 중에 기도가 막혀 발생하는 것입니다. 치료 방법은 기도가 막히지 않도록 하는 것인데, 수술보다 바이오가드가 좋은 점은 필요할 때만 간편하고 안전하게 기도를 열어줘서 무호흡증을 개선할 수 있다는 것입니다.